హాయ్ ఫ్రెండ్స్, ఈరోజు క్లాస్లో మనం బ్లౌజ్ గురించిన టిప్ తెలుసుకుందాం. అది ఏమిటంటే ఒక్కోసారి మనం బ్లౌజ్ మొత్తం స్టిచ్చింగ్ కంప్లీట్ చేసుకుంటాము. అలా మొత్తం స్టిచ్చింగ్ కంప్లీట్ అయిపోయిన తర్వాత మొత్తం బ్లౌజ్ వేసుకొని చూస్తే సూపర్గా ఉంటుంది, చాలా బాగా వస్తుంది. కానీ హ్యాండ్ పార్ట్ ఇలా పైకి లాగినట్లుగా ఉంటుంది. అంటే ఇక్కడ బాగా లాక్కొచ్చినట్లు, మొత్తం అంతా కరెక్ట్గానే ఉంటుంది, కానీ హ్యాండ్ మాత్రమే లాక్కొస్తున్నట్లుగా ఉంటుంది. ఇప్పుడు వచ్చేసి కుట్టిన బ్లౌజ్కి హ్యాండ్స్ ఇలా హ్యాండ్ పార్ట్లో బాగా లాక్కొచ్చినట్లుగా రాకుండా ఉండాలి అంటే ఎలా అడ్జస్ట్ చేసుకోవాలి అనేది చూద్దాం. మొత్తం కుట్టిన తర్వాత ఇక్కడ వచ్చేసి ఈ పార్ట్లో అంటే మొత్తం ఇలా చంకల్లోకి వెళ్ళిపోతుంది. మనం హ్యాండ్ ఎంత పొడవు పెట్టినా సరే ఇక్కడ ఈ పార్ట్లో బాగా లాగినట్లుగా ఉంటుంది. అలా కాకుండా మనకి బ్లౌజ్ కన్వీనియంట్గా ఉండాలి, నీట్గా రావాలి అంటే ఫస్ట్ వచ్చేసి అంటే మనం కుట్టిన తర్వాత అయితే ఎలా సరి చేసుకోవాలి అనేది నేను చెప్తాను. ఫస్ట్ మనం కటింగ్లోనే దీనిని సరి చేసుకోవచ్చు. అది ఎలా అంటే మనకి గనక బ్లౌజ్లో హ్యాండ్ పీస్ అలా బాగా లాక్కొచ్చినట్లుగా ఉంటే గనక ఇప్పుడు నేనైతే ఇలా ఎల్బో హ్యాండ్కి చూపిస్తున్నాను. ఒకవేళ మీ బ్లౌజ్ కనుక షార్ట్ హ్యాండ్ అయితే అంటే షార్ట్ అంటే దాదాపు 4 లేదంటే 5 ఇంచులు ఇలా ఉందనుకోండి హ్యాండ్. ఈ హ్యాండ్ పార్ట్లో మనం షార్ట్ హ్యాండ్ అయినప్పుడు ఇక్కడ 3.5 ఇంచ్ హ్యాండ్ డౌన్ కోసం పెట్టాము అంటే ఇక్కడ ఈ పార్ట్లో క్లాత్ సరిపోదు. ఇక్కడ ఈ పార్ట్లో క్లాత్ సరిపోకపోవడం వల్ల మనకి ఇక్కడ మొత్తం బాగా ఇలా పైకి లాక్కొచ్చినట్లుగా ఉంటుంది. ఒకవేళ మనకు అలా లాక్కొచ్చినట్లుగా ఉంటే గనక మన హ్యాండ్ ఇలా షార్ట్ హ్యాండ్ అయితే గనక ఇక్కడ మన హ్యాండ్ పొడవు ఎంత ఉందో చూసుకొని దానిలో హాఫ్ అంటే సగం, సుమారుగా ఇప్పుడు మన హ్యాండ్ 4 ఇంచులు తీసుకున్నాము అంటే హ్యాండ్ పొడవు దానిలో సగం 2 ఇంచులు హ్యాండ్ డౌన్ కోసం పెట్టుకోవాలి. అదే హ్యాండ్ పొడవు 5 ఇంచులు తీసుకున్నాము అంటే హ్యాండ్ పొడవు 5 ఇంచుల్లో సగం 2.5 ఇంచు ఇక్కడ హ్యాండ్ డౌన్ కోసం మార్కింగ్ చేసేసుకోవాలి. అలా ఈ హ్యాండ్ పొడవు మన హ్యాండ్ పొడవు ఎంత ఉంది అనేది చూసుకొని దానికి తగ్గట్టుగా ఇక్కడ హ్యాండ్ డౌన్ పెట్టుకోవాలి. అప్పుడే మనకి ఈ పార్ట్లో లాగినట్లుగా లేకుండా నీట్గా వస్తుంది. ఇది మనం ఫస్ట్ గమనించుకోవాలి. లేదు సరే ఒకవేళ పొరపాటు జరిగిపోయింది, మొత్తం కుట్టేసాము బ్లౌజు, మరి మంచి బ్లౌజు కుట్టిన తర్వాత దాన్ని పడేయనులేము, లాక్కొస్తుంటే వేసుకోలేము అన్నప్పుడు ఇప్పుడు నేను చెప్పబోయే ఈ టిప్ మీకు బాగా యూజ్ అవుతుంది. ఆల్రెడీ స్టిచ్చింగ్ కంప్లీట్ అయిపోయిన తర్వాత ఒకవేళ మీకు కనుక హ్యాండ్ పార్ట్లో బాగా లాక్కొచ్చినట్లుగా ఉంటే హ్యాండ్ని ఇలా రివర్స్ చేసేసి ఈ ఖర్చు కనిపిస్తుంది కదా, ఈ ఖర్చు దగ్గర మరీ ఎక్కువ ఖర్చు ఉంచకుండా కట్ చేయండి. బాగా లాక్కొస్తున్నట్లుగా ఉంటే కనుక ఈ టిప్ బాగా యూజ్ అవుతుంది. ఇలా మొత్తం ఎక్కువ ఖర్చు లేకుండా అంటే దాదాపుగా కొందరికి ఏంటంటే ఎక్కువ ఖర్చు ఉంటే లైఫ్ లాంగ్ ఉపయోగపడుతుంది అని చెప్పి విపరీతమైన ఖర్చు పెట్టేస్తాము. అలా కాకుండా దాదాపుగా 1.5 నుంచి 2 ఇంచుల వరకు ఖర్చు సరిపోతుంది. అంతకంటే ఎక్స్ట్రా అయితే ఖర్చు ఏమీ అవసరం ఉండదు. మనకి 1.5-2 ఇంచులే చాలా ఎక్కువ, అంతకంటే విపరీతంగా లావులు వచ్చేది ఏమీ ఉండదు. కాబట్టి ఈ ఖర్చు మరీ ఎక్కువ ఉంచుకున్నా కూడా మనకు ప్రాబ్లం అయిపోతుంది. ఇలా మరీ ఎక్కువ ఉంటే కనుక ఈ ఖర్చుని కాస్త కట్ చేసేయండి. కట్ చేసిన తర్వాత ఈ సైడ్ ఈ చివరన కనిపిస్తుంది కదా, ఈ చివరన చిన్న చిన్న టక్స్లు పెట్టేసుకోవాలి. ఇలా ఫోల్డ్ చేసి ఎక్కువ క్లాత్ కట్ అవ్వకుండా 1/2 ఇంచుకి సరిపడా కనిపిస్తుంది కదా ఎలా పెట్టామో టక్స్లు. ఇలా టక్స్లు పెట్టడం వల్ల ఇది వచ్చేసి చిన్న టిప్పే కానీ బాగా యూజ్ అవుతుంది. హ్యాండ్స్ ఇలా లాకు రావడం అన్న ప్రాబ్లం దాదాపుగా తగ్గిపోతుంది. ఇలా టక్స్ పెట్టాము అంటే ఇప్పటి వరకు అంటే ఈ గ్యాప్ కూడా మనకి ఫిల్ అయి ఉంటుంది కదా, ఇలా ఉండి మనం నీట్గా ఎంత నీట్గా బ్లౌజ్ కుట్టినా సరే ఇక్కడ ఈ పార్ట్లో బాగా లాగినట్లుగా వస్తుంది. ఇలా మొత్తం ఈ సైడ్ జాయింట్ వైపున ఈ చివరన టక్స్లు పెట్టేసి బ్లౌజ్ను ఒకసారి జస్ట్ ఇలా లాగాము అంటే మనం హ్యాండ్ పొడవు ఈ డౌన్ కొంచెం తగ్గినా లేదు కరెక్ట్గా కుట్టి ఇలా హ్యాండ్ కనుక పైకి లాక్కొస్తున్నట్లుగా ఉంది అంటే ఇలా టక్స్లు పెట్టామంటే దాదాపుగా ఈ ప్రాబ్లం చాలా వరకు తగ్గుతుంది. ఇలా ఆల్రెడీ కుట్టిన బ్లౌజ్కి ఇలా కొంచెం చిన్న చిన్న టక్స్లు పెట్టాము అంటే సూపర్గా వర్క్ అవుతుంది. ఒకవేళ మీరు కనుక ఇలా ప్రాబ్లం ఫేస్ చేస్తూ ఉంటే కనుక ఒకసారి ట్రై చేసి చూడండి, చాలా బాగుంటుంది, చాలా నీట్గా సెట్ అవుతుంది. హ్యాండ్స్ లాగే ప్రాబ్లం దాదాపుగా తగ్గుతుంది. ఓకేనా, ఈ టిప్ మీకు బాగా యూజ్ అవుతుంది. వీడియో నచ్చితే లైక్ చేయండి, అలానే షేర్ చేయండి. ఇప్పటివరకు మన ఛానల్ని సబ్స్క్రైబ్ చేయనట్లయితే మన ముద్ర వీడియోస్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.